สวัสดีท่านผู้ชมทุกท่านจ้า มื้อนี้ก็สิพากันไปเก็บผักขี้เหล็กซอยย่าอยู่สวนจ้า แต่ว่าแม่แคขออนุญาตปิดเสียง เพราะว่าข้างสวนเพิ่นเปิดเพลง ข้างสวนสิมีบ้านคน เพิ่นเปิดเพลง ย้านติดลิขสิทธิ์ ขออภัยหลายๆ จ้า เสร็จจากเก็บผักขี้เหล็กแล้ว แม่แคก็สิไปเฮ็ดอาหารเช้า สวัสดีจ้า อาหารเช้าจ้า ทอด โอ้ย สะอึก ทอดปลานาจ้า มาแต่นาเมื่อวาน ไปจับปลา น้ำมันแห้ง น้ำแห้ง ปลาก็สิตาย บ่มีหม่องไป ต้องได้จับ ตอนนี้ก็จับยังบ่เบิดจ้า ทยอยเอามากิน ว่าสิทอดปลา ย่างไส้กรอกนำ รถมาขายอยู่หน้าบ้าน ได้ 13 ข้อ 100 ไส้กรอกเนื้อเคิ่งหนึ่ง ไส้กรอกหมูเคิ่งหนึ่ง ทอดปลา ย่างไส้กรอก พันใบตอง มันจั่งบ่ไหม้ แล้วก็ว่าสิตำถั่ว แซ่บๆ ใส่ตอนปลาแดก ถ่าให้มันกรอบก่อน จั่งพลิก ให้มันข้างหนึ่งสุกก่อน เฮาจั่งพลิก ใส่ทั้งถ่าน ใส่ทั้งฟืน ถ่านบ่ค่อยกล้า คืออะไร ไส้กรอก ไส้กรอกเนื้อ ทำไมต้องมีไส้กรอกด้วยล่ะ คืออะไร ไส้กรอก มาจากไส้เหรอ ไส้อะไร ไส้ภูมิเนี่ยนะ เป็น มาจากไส้นี่แหละ เลียนแบบมาจากไส้พุงนี่แหละ ลูกห่อเล็ก ลูกห่อนะ ลูกห่อนะ เอาทาง ย่างไส้กรอกห่อใบตอง ไฟลุกบึ้มๆ แล้วท่านผู้ชม เป็นตาไหม้เนาะ มาลุ้นกันว่าข้างในสิไหม้บ่ สุกละจ้า มาลุ้นไปนำกันว่าใบตองไหม้แบบนี้ข้างในสิไหม้บ่ สรุปบ่ไหม้จ้า พอดีกินเป็นตาแซ่บ ไผอยากกินย่างไส้กรอกแซ่บๆ แบบบ่ไหม้ บ่ไหม้ก่อนสุก แล้วก็ไส้กรอกบ่ไหม้ ลองเฮ็ดเบิ่งเด้อจ้า ห่อใบตองย่าง ก็สิหอม แซ่บ รอแซ่บๆ นำกันจ้า มาลูกๆ มากินข้าวนำแม่เด้อ ตำบักถั่ว ปลาทอด ย่างกะปอ กินข้าวเช้าจ้า กินข้าวเช้านำกันนะท่านผู้ชม ท่านเนาะ อาหารมีหลายอย่างอยู่ครับมื้อนี้ ทอดปลานิล ไส้กรอก ย่างไส้กรอก ตำบักถั่ว ครับ เซิ่งแซ่บ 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 เซิ่งแซ่บเหมือนกัน กินสวยแหน่จักหน่อยมื้อนี้ เฮ็ดเวียก เก็บผักขี้เหล็ก เพิ่นคือว่าสัญญาณมันบ่แซ่บ มันหวาน หวานบ่ หวานคนนี้ก็มี ตาช่วงมันขูดจนมันดุ จนแล้วเดี๋ยวนี้ ใช่ อ้าว บ้านนั้นมัน เอาของผ้ายางให้ อยู่นำอ้าย ไปอยู่กับไปนำกัน น้องแม่น ออกมาแล้วก็เสียแล้ว ตัวละ 30 บาท ลงมา เขาไม่ซื้อกิน เขาว่าแพงก็เลยซื้อ นี่เหรอ เป็นผู้เดียว เขาใส่หยังบ่ สัน งามอยู่เด้ สำหรับคลิปนี้ก็ขอตัวลาท่านผู้ชมไปก่อนจ้า เสียงนกบ้านแม่แคก็ดังดัง เสียงนั่นเสียงนี่ดังก็ขออภัยในเด้อจ้าเด้อ ธรรมชาติบ้านเฮาเนาะ ธรรมชาติ เสียงธรรมชาติ ขอบคุณท่านผู้ชมที่เข้ามาติดตามรับชมทุกท่านจ้า ทั้งเก่าทั้งใหม่ ขอบคุณหลายๆ จ้า ขอให้ท่านผู้ชมมีแต่ความสุขความเจริญ สุขคนสุขคนเนาะจ้าเนาะ สวัสดีจ้า